핑크퐁 포기 알파벳 놀이 알파벳 놀이를 해봐요 A, B, C, E, E A, M, M, C, E, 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 E 알파벳 풍선을 가뜨려요 A는 F 비 비 비 알파벳 풍선을 다트려요 비는 비 아하 비 비 알파벳 풍선을 다트려요 비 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 스파이더 아이쿠 거미를 빠뜨렸네 이를 어쩐담 아 달콤한 걸 좀 넣어볼까 사탕 캔디 아이쿠 거미를 빠뜨린 Vampire 이빨 Vampire's tooth 이제 주문을 걸어볼까? 이건 아주 귀한거지 그럼 수프를 쳐볼까나? 아주 찐득찐득해 이렇게 치즈처럼 쭉 늘어나지 눈알이랑 거미도 잘 들어갑니다 맛있게 잘 익어가고 있어 음 맛있는 냄새가 솔솔나는군 수리수리 맛수리 마녀스프 완성이야 슈룸슈루룸 두룸두루룸 슈룸파파 두룸파파 무엇이든 변해라 이게 뭐야 이번엔 해골이야 도서같지롱 마녀스프에 들어간 재료들을 다시 한번 보자 유령 ghost 뼈다귀 bone 덕버섯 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 뱀패ой 이빨 뱀파이어 håes 눈알 Ni-Ball 호기와 단발놀이 아주머니, 무슨 일 있으세요? 큰일이야 어젯밤에 아주 큰 회오리가 우리 마을을 휩쓸었단다 정말요? 회오리? 에이, 무서워 바다 농장에서 키우던 채소들도 몽땅 날아가 버렸지 뭐야 아기 거북이들이 쫄쫄 굶고 있는데 이를 어쩐담? 아, 다행이다 아기 거북이들에게 줄 채소는 여기에 엄청 많아요 아, 정말이네 맛있는 채소가 주렁주렁 열려 있구나 힘이 쭉 빠졌을 때는 영양이 듬뿍 담긴 채소꼬치가 최고란다 우와, 제가 아기 거북이들을 위해 불끈불끈 채소구이를 잔뜩 만들어드릴게요 우와, 정말? 올리야 네 고기가 맛있는 채소구이를 만들어준다는구나 우와, 정말요? 아기 거북이들이랑 같이 나눠 먹을래요 친구들, 세상에는 맛있는 채소가 정말 많아 우리 올리와 아기 거북이들에게 채소꼬치를 만들어주자 먼저 채소들을 깨끗이 씻는 거야 음, 이거부터 씻어볼까? 브로콜리 브로콜리 음, 눈이 매워 양파 양파 onion 시금치 시금치 스패니쉬 어디서 이런 매운 냄새가 나는거지? 고추 매워 매워 매운 맛을 내는 건 나 고추란다 오 와 속이 통통 비었네 피망 bell pepper 우와 겉이 매끈매끈하고 기다렸네 어떤 채소인지 맞춰보자 오이 cucumber 거칠거칠해 흙도 묻어있네 음 맛있는 냄새 고구마 고구마 sweet potato 셀러리 셀러리 어 어 어 이건 내가 좋아하는 채소야 버섯 mushroom 어 스티 먹을 때 많이 본 것 같은 채소인데 당근 당근 어 어 아까 본 오이랑 비슷한데 이건 겉이 울퉁불퉁해 여주 bitter melon bitter melon 엄청 딱딱해 반으로 가르면 속은 노란색이야 단호박 buttercup squash 뽀득뽀득 요리하기 전엔 깨끗하게 채소를 씻어야 해 배추 배추 not a cabbage 동글동글 정말 귀여워 양배추 캬비지 배추 배추와 양배추는 이름은 비슷해도 생긴건 다르구나 하지만 우린 알고 보면 이렇게 여러 겹에 쌓여있는 채소야 정말로 겉은 달라도 속은 비슷하네 음 와 새콤달콤 맛있을 것 같아 히히히히 토마토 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 무 라디쉬 안에 콩이 들어있어 완두콩 피스 어 어 어 어 어 우와 껍질을 벗기니까 노란색 알갱이들이 콕콕 박혀있어 옥수수 콩 어 어 마지막 채소는 뭘까 캬 가지 엑플랜트 우와 채소들도 정말 맛있을 것 같아요 으흐흐흐 그럼 이제 채소 고치를 만들어 볼까 으흐흐흐 자 고치 만들기를 시작해보자 으흐흑 으흐흑 으흐흐 흑 으흐흑 으흐흑 으흑 으흑 흑 초록! 그린! 보라! Purple! 주황! Orange! 빨강! Red! 맛있겠다! 채소꼬치 덕분에 힘이 불끈불끈 솟는걸! 호기 고마워! 안녕 친구들! 우리 오늘 배운 단어들을 다시 한번 볼까? 브로콜리! 브로콜리! 양파! onion! 시금치! spinach! 고추! pepper! 피망! bell pepper! 오이! 달ussa! greedy! sorta roaring! escalated celery 버섯 mushroom 당근 carrot 여주 bitter melon 단호박 buttercup squash 배추 납빠 cabbage 양배추 cabbage 토마토 tomato 무 radish 완두콩 peas 옥수수 corn 가지 엑플랜트 호기와 낱말 놀이 호기와 낱말 놀이 일을 어쩌지? 어떡한다? 와! 아빠 상어다! 아저씨! 호기구나! 안녕? 어? 무슨 고민이라도 있으세요? 오늘 바다에서 큰 축제가 열린단다 그래서 새벽까지 맛있는 특제 바다 케이크도 구웠는데 우와! 맛있겠다! 그런데 친구들을 초대하는 걸 깜빡했지 뭐야 이제 와서 세계 곳곳에 사는 친구들에게 이 소식을 어떻게 전하지? 제가 바다 친구들을 모두 데리고 올게요 어? 저한테는 세상에서 제일 빠른 잠수함이 있거든요 얍! 우와! 그럼 다녀오겠습니다! 잘 부탁해! 오늘은 바다 축제가 열리는 날이래 얼른 바다에 사는 친구들을 데리고 가자 바다에는 어떤 친구들이 살고 있을지 너무너무 궁금해 큰 돌고래 컴인 버틀노트 절핀 우와! 등껍질이 멋져! 거북이! 트로 엄청 느려 등껍질이 너무 무거워서 느린가 봐 히힛 우와! 여기 엄청 큰 친구가 있어! 친구들 나랑 같이 잡아줘! 영 자! 영 자! 영 자! 아! 어! 어! 이건... 청고래! 블루 웨일! 아... 오징어 Squid 오징어 방금 봤던 오징어랑 똑같이 생겼는데 문네 문어 Octopus 응 있 이렇게 검은 물은 뭐야 난 오징어 머리가 세모모양이야 난 문어 머리가 동그라미지 그러니까 헷갈리지 말아줄래 슛 피 가오리 띵레이 배에 얼굴이 있어 이건 얼굴이 아니라 내 콧구멍이야 집게발에 물렸어 개 크래브 고래 상어 윌샥 고래 상어 반짝반짝 작은 별 바다에서 빛나네 바다에도 내가 좋아하는 별이 있었나? 불가사리 스탈피쉬 하나, 둘, 셋, 넷, 다섯 불가사리 아주머니 달처럼 아름다워요 고맙구나 백상 아리 great white shark 백상 아리 백상 아리 클리멘 돌고래 클라이멘 덜픈 그물이 끊기겠어 얼른 꺼내자 아까 본 꽃게처럼 날카로운 집게발이 있네 어떤 바다 동물일까? 하재 lobster 해파리 jellyfish 설마 용? 플립 해룡 플립 해룡 we'd easy dragon 맞아 난 바다에 사는 용 해룡이야 그왕 불 대신 물을 뿜지 야루 차가워 망치 상어 hammerhead shark hammerhead shark 모두 고맙구나 당신 오늘같이 중요한 날 무슨 실수라도 한 건 아니죠? 아니예요 그렇지 우기야 네 그럼요 안녕 친구들 우리 오늘 배운 단어들을 다시 한 번 볼까? 큰 돌고래 common bottlenose dolphin 거북이 turtle 청고래 blue whale 오징어 squid 문화 octopus 가오리 stingray 개 crab 고래 상어 whale shark 불가사리 starfish 백상아리 great white shark 클리맨 돌고래 클리맨 돌핀 가재 lobster 해파리 젤리피쉬 젤리피쉬 풀립해룡 weed easy dragon 망치상어 hammerhead hammerhead shark 유튜브에서 호기를 검색해주세요 고맙습니다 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 흑 저의